Chapter 4. Ὡς οὖν ἔγνω ὁ κύριος ὅτι ἔκουσαν οἱ Φαρισαῖοι ὅτι Ἰησοῦς πλειόνας μαθητὰς ποιεῖ καὶ βαπτιζεῖ ἢ Ἰωάννης, καὶ τοὶ γὲ Ἰησοῦς αὐτὸς οὐκ ἐβαπτίζειν, ἀλλ᾽ οἱ μαθηταὶ αὐτοῦ, ἀφῆκεν τὴν Ἰουδαίαν καὶ ἀπῆλθεν εἰς τὴν Γαλιλαίαν. Ἰδεῖ δὲ αὐτὸν διερχέσθαι διὰ τῆς Σαμαρείας. Ἔρχεται οὖν εἰς πόλιν τῆς Σαμαρείας λεγόμενην Συχὰρ, πλησίον τοῦ χώριου ὃ ἔδωκεν Ἰακὼβ Ἰωσὴφ τῷ υἱῷ αὐτοῦ. Ἦν δὲ ἐκεῖ πηγὴ τοῦ Ἰακώβ. Ὁ οὖν Ἰησοῦς κεκοπιακὼς ἐκ τῆς ὁδοπορείας ἐκαθέζετο οὐθώς ἐπὶ τῇ πηγῇ, ὥρα ἦν ὡσεὶ 6. Ἔρχεται γυνὴ ἐκ τῆς Σαμαρείας ἀντλῆσαι ὕδωρ. Λέγει αὐτῇ ὁ Ἰησοῦς· Δός μοι πιεῖν. Οἱ γὰρ μαθηταὶ αὐτοῦ ἀπεληλύθεισαν εἰς τὴν πόλιν ἵνα τρόφας ἀγοράσωσιν. Λέγει οὖν αὐτῷ ἡ γυνή, ἡ Σαμαρείτις· Πῶς σὺ Ἰουδαῖος ὢν παρ᾽ ἐμοῦ πιεῖν αἰτεῖς, ὡς εἷς γυναῖκος Σαμαρειτίδος; οὐ γὰρ συγχροῦνται Ἰουδαῖοι Σαμαρειταῖς. Ἀπεκριθῇ Ἰησοῦς καὶ εἶπεν αὐτῇ· Εἰ εἴδεις τὴν δωρεὰν τοῦ Θεοῦ, καὶ τίς ἐστιν ὁ λέγων σοι· δός μοι πιεῖν, σοῦ ἂν ᾐτήσας αὐτόν, καὶ ἔδωκεν ἄν σοι ὕδωρ ζῶν. Λέγει αὐτῷ ἡ γυνή· Κύριε, οὔτε ἀντλῆμα ἔχεις, καὶ τὸ φρεὰρ ἐστιν βάθου· πόθεν οὖν ἔχεις τὸ ὕδωρ τὸ ζῶν; Μὴ σὺν μείζων ἦ τοῦ πατρὸς ἡμῶν Ἰακὼβ, ὃς ἔδωκεν ἡμῖν τὸ φρεὰρ, καὶ αὐτὸς ἐξ αὐτοῦ ἔπιεν, καὶ οἱ υἱοὶ αὐτοῦ, καὶ τὰ θρεμάτα αὐτοῦ; Ἀπεκριθῇ Ἰησοῦς καὶ εἶπεν αὐτῇ· Πᾶς ὁ πίνων ἐκ τοῦ ὕδατος τούτου διψήσῃ πάλιν· ὃς δ᾽ ἂν πιῇ ἐκ τοῦ ὕδατος οὗ ἐγὼ δώσω αὐτῷ, οὐ μὴ διψήσῃ εἰς τὸν αἰῶνα· ἀλλὰ τὸ ὕδωρ ὃ δώσω αὐτῷ γενήσεται ἐν αὐτῷ πηγὴ ὕδατος ἁλούμενου εἰς ζωὴν αἰώνιον. Λέγει πρὸς αὐτὸν ἡ γυνή· Κύριε, δός μοι τοῦτο τὸ ὕδωρ, ἵνα μὴ διψῶ μηδὲ ἔρχημαι ἐνθάδε ἀντλεῖν. Λέγει αὐτῇ ὁ Ἰησοῦς· Ὑπάγε, φωνήσον τὸν ἄνδρα σου καὶ ἔλθε ἐνθάδε. Ἀπεκριθῇ ἡ γυνή καὶ εἶπεν· Οὐκ ἔχω ἄνδρα. Λέγει αὐτῇ ὁ Ἰησοῦς· Καλῶς εἶπας ὅτι ἄνδρα οὐκ ἔχω· πέντε γὰρ ἄνδρας ἔσκες, καὶ νοῦν ὃν ἔχεις οὐκ ἔστιν σου ἀνήρ· τοῦτο ἀληθὲς ἠρήκας. Λέγει αὐτῷ ἡ γυνή· Κύριε, θεωρῶ ὅτι προφήτης εἶ σύ. Οἱ πατήρες ἡμῶν ἐν τῷ ὀρει τούτῳ προσεκύνησαν, καὶ ὑμεῖς λέγετε ὅτι ἐν Ἱεροσολύμοις ἐστιν ὁ τόπος ὅπου δὲ προσκυνεῖν. Λέγει αὐτῇ ὁ Ἰησοῦς· Γυνή, πίστευσόν μοι ὅτι ἔρχεται ὥρα ὅτε οὔτε ἐν τῷ ὀρει τούτῳ οὔτε ἐν Ἱεροσολύμοις προσκυνήσετε τῷ Πατρί. Ὑμεῖς προσκυνεῖτε ὃ οὐκ εἴδετε. Ἡμεῖς προσκυνοῦμεν ὃ εἴδαμεν, ὅτι ἡ σωτηρία ἐκ τῶν Ἰουδαίων ἐστιν. Ἀλλ᾽ ἔρχεται ὥρα, καὶ νῦν ἐστιν, ὅτε οἱ ἀληθίοι προσκυνηταὶ προσκυνήσουσιν τῷ Πατρὶ ἐν πνεύματι καὶ ἀλήθειᾳ, καὶ γὰρ ὁ Πατὴρ τοιουτοὺς ζητεῖ τοὺς προσκυνοῦντας αὐτόν. Πνεῦμα ὁ Θεός, καὶ τοὺς προσκυνοῦντας αὐτὸν ἐν πνεύματι καὶ ἀλήθειᾳ δεῖ προσκυνεῖν. Λέγει αὐτῷ ἡ γύνη· οἶδα ὅτι Μεσσίας ἔρχεται, ὁ λεγόμενος Χριστός. ὅταν ἐλθῇ ἐκεῖνος, ἀναγγέλλει ἡμῖν πάντα. Λέγει αὐτῇ ὁ Ἰησοῦς· ἐγώ εἰμι ὁ λαλῶν σοι. Καὶ ἐπὶ τουτῷ ἦλθον οἱ μαθηταὶ αὐτοῦ καὶ ἐθαύμασαν ὅτι μετὰ γυναῖκος ἐλαλεῖ, οὐδεὶς μέντοι εἶπεν· τί ζητεῖς, ἢ τί λαλεῖς μετ᾽ αὐτῆς. Ἀφῆκεν οὖν τὴν χύδριαν αὐτῆς ἡ γύνη, καὶ ἀπῆλθεν εἰς τὴν πόλιν, καὶ λέγει τοῖς ἀνθρώποις· Διεῖτε, ἴδετε ἀνθρώπον ὃς εἶπεν μοι πάντα ὅσα ἐποίησα· μητί οὗτός ἐστιν ὁ Χριστός; Ἐξῆλθον ἐκ τῆς πόλεως καὶ ἔρχοντο πρὸς αὐτόν. Ἐν δὲ τῷ μετάξου ἐρωτῶν αὐτὸν οἱ μαθηταὶ λέγοντες· Ῥαββὶ, φάγε. Ὁ δὲ εἶπεν αὐτοῖς· Ἐγὼ βρόσιν ἔχω φαγεῖν ἣν ὑμεῖς οὐκ οἴδετε. Ἔλεγον οὖν οἱ μαθηταὶ πρὸς ἀλλήλους· Μή τις ἐνείκειν αὐτῷ φαγεῖν; Λέγει αὐτοῖς ὁ Ἰησοῦς· Ἐμὸν βρώμα ἐστιν ἵνα ποιῶ τὸ θέλημα τοῦ ἐπέμψαντός με, καὶ τελειώσω αὐτοῦ τὸ ἔργον. Οὐκ ὑμεῖς λέγετε ὅτι ἔτι τετραμένος ἐστιν, καὶ ὁ θερισμὸς ἔρχεται; Ἰδοὺ λέγω ὑμῖν, ἐπάρετε τοὺς ὀφθάλμους ὑμῶν καὶ θεασάσθε τὰς χώρας, ὅτι λύκαί εἰσιν πρὸς θερισμὸν ἤδη. Καὶ ὁ θηριζών μισθὸν λαμβάνει καὶ συναγει κάρπον εἰς ζωὴν αἰώνιον, ἵνα καὶ ὁ σπειρὼν ὁμοῦ χαίρει καὶ ὁ θηριζών. Ἐν γὰρ τούτῳ ὁ λόγος ἐστιν ὁ ἀληθινός, ὅτι ἄλλος ἐστιν ὁ σπειρὼν καὶ ἄλλος ὁ θηριζών. Ἐγὼ ἀπέστειλα ὑμᾶς θηριζεῖν ὃ οὐκ ὑμεῖς κεκοπιάκετε, ἄλλοι κεκοπιάκασιν, καὶ ὑμεῖς εἰς τὸν κόπον αὐτῶν εἰσελήλυθατε. Ἐκ δὲ τῆς πόλεως ἐκείνης πολλοὶ ἐπίστευσαν εἰς αὐτὸν τῶν Σαμαρειτῶν διὰ τὸν λόγον τῆς γυναῖκος μαρτυροῦσης ὅτι εἶπεν μοι πάντα ὅσα ἐποίησα. Ὡς οὖν ἦλθον πρὸς αὐτὸν οἱ Σαμαρειοίται, ἐρώτων αὐτὸν μέναι παρ᾽ αὐτοῖς, καὶ ἐμενὲν ἐκεῖ δύο ἡμέρας. Καὶ πολλοὶ πλείους ἐπίστευσαν διὰ τὸν λόγον αὐτοῦ. Τῇ τε γυναῖκι ἔλεγον ὅτι οὐκέτι διὰ τὴν σὴν λαλίαν πιστεύομεν, αὐτοὶ γὰρ ἀκηκουάμεν καὶ οἴδαμεν ὅτι οὗτός ἐστιν ἀληθῶς ὁ σωτὴρ τοῦ κόσμου, ὁ Χριστός. Μετὰ δὲ τὰς δύο ἡμέρας ἐξῆλθεν ἐκεῖθεν καὶ ἀπῆλθεν εἰς τὴν Γαλιλαίαν. Αὐτὸς γὰρ ὁ Ἰησοῦς ἐμαρτυρήσειν ὅτι προφήτης ἐν τῇ ἰδίᾳ πατρίδι τιμὴν οὐκ ἔχει. Ὅτι οὖν ἦλθεν εἰς τὴν Γαλιλαίαν ἔδειξάντω αὐτὸν οἱ Γαλιλαῖοι πάντα ἑωράκατες χὰ ἐποίησεν ἐν Ἱεροσολύμοις ἐν τῇ ἑορτῇ, καὶ αὐτοὶ γὰρ ἦλθον εἰς τὴν ἑορτήν. Ἦλθεν οὖν πάλιν ὁ Ἰησοῦς εἰς τὴν Κανὰ τῆς Γαλιλαίας, ὅπου ἐποίησεν τὸ ὕδωρ οἶνον, καὶ ἦν τις βασίλικος, οὗ ὁ βῖός ἐσθιν ἐν Καπερναούμ. Οὗτος ἀκούσας ὅτι Ἰησοῦς ἥκει ἐκ τῆς Ἰουδαίας εἰς τὴν Γαλιλαίαν, ἀπῆλθεν πρὸς αὐτόν, καὶ ἠροῦται αὐτόν, ἵνα καταβῇ καὶ ἰασੇται αὐτοῦ τὸν βίον· ἐμέλεν γὰρ ἀποθανέσκειν. Εἶπεν οὖν ὁ Ἰησοῦς πρὸς αὐτόν· Ἐὰν μὴ σημεῖα καὶ τέρατα ἰδῆτε, οὐ μὴ πιστευσῆτε. Λέγει πρὸς αὐτὸν ὁ βασίλικος· Κύριε, καταβῆθι, πρὶν ἀποθανεῖν τὸ παιδίον μου. Λέγει αὐτῷ ὁ Ἰησοῦς· Πορευοῦ, ὁ βῖός σου ζει. Καὶ ἐπίστευσεν ὁ ἄνθρωπος τῷ λόγῳ ᾧ εἶπεν αὐτῷ ὁ Ἰησοῦς, καὶ ἐπορεύετο. Ἤδη δὲ αὐτοῦ καταβαίνοντος, οἱ δοῦλοι αὐτοῦ ἀπηντήσαν αὐτῷ καὶ ἀπήγγειλαν λέγοντες ὅτι ὁ παῖδ σου ζει. Ἐπούθετο οὖν παρ᾽ αὐτῶν τὴν ὥραν ἐν ᾗ κομψότερον ἔσκεν, καὶ εἶπον αὐτῷ ὅτι καθὲς ὥραν ἑβδομὴν ἀφῆκεν αὐτὸν ὁ πύρετος. Ἔγνω οὖν ὁ πατὴρ ὅτι ἐν ἐκείνῃ τῇ ὥρᾳ, ἐν ᾗ εἶπεν αὐτῷ ὁ Ἰησοῦς ὅτι ὁ βῖός σου ζει, καὶ ἐπίστευσεν αὐτὸς καὶ ἡ οἰκία αὐτοῦ ὅλη. Τοῦτο πάλιν δεύτερον σημεῖον ἐποίησεν ὁ Ἰησοῦς ἐλθὼν ἐκ τῆς Ἰουδαίας εἰς τὴν Γαλιλαίαν.